안녕하세요. 딸내 아들하나 약초입니다. 건강에 여러모로 좋은 것으로 알려진 꿀은 오랜 옛날 자연에서 얻은 인류 최초의 식품으로 그리스 제신들의 식량이었다고 합니다. 이집트에서는 기원전 3000년 전에도 사용되었음을 알려주는 꿀단지가 발견되었습니다. 또한 노마인들은 꿀을 하늘에서 내리는 이슬로 여겼다는 기록이 있습니다. 꿀은 동서양을 막론하고 건강에 다양한 효능이 있는 것으로 알려져 있는데, 버리주는 꿀에는 과연 어떤 숨겨진 효능이 있는지 알아봅니다. 꿀의 첫 번째 효능으로는 독소 배출이 있습니다. 음주나 스트레스, 피로, 잘못된 식습관 등으로 인해 몸속에 쌓인 독소나 노폐물 배출에 효과가 있는데, 따뜻한 꿀물 한 잔을 꾸준히 마시는 것이 좋습니다. 당시 이집트인들은 꿀을 상처 치료에 이용하거나 이뇨젠 및 설사약 등으로 사용했던 것으로 확인되었습니다. 꿀은 꽃이 생산하는 당분을 벌이 채취하여 소화시켜 만드는 액체를 뜻합니다. 꿀벌의 몸에는 꽃의 당분을 저장할 수 있는 주머니가 있는데, 이 주머니에 당분을 넣고 소화액을 분비시켜서 꿀을 만드는 것입니다. 지금은 누구나 설탕을 싸게 먹을 수 있지만, 설탕이 매우 귀했던 시절에는 단맛을 느끼기 위한 용도로 많이 먹기도 했습니다. 그 역사도 매우 오래되어 8000년 전 그려진 스페인 벽화에도 꿀에 대한 기록이 발견될 정도입니다. 또한 지금처럼 풍부한 영양 공급이 어려웠던 예전에는 인류의 영양을 책임지는 식품이기도 했습니다. 절대 썩지 않는다는 성질을 가지고 있어서 보관에도 매우 용이하며, 음식을 부패하게 만드는 것은 세균인데, 이 세균이 꿀에 침투하면 삼투압 현상으로 세균의 수분을 모두 빼앗기 때문에 부패하지 않는 것입니다. 그래서 보관이 용이할 뿐만 아니라 이미 꿀벌에 의해 소화가 이루어진 음식이기 때문에 소화 흡수가 용이하다는 장점도 있어요. 첫 번째, 면역력 상승입니다. 요즘처럼 추운 겨울에는 몸이 기온에 적응하지 못해 면역 체계가 약화되고 그에 따라 면역력이 떨어질 수 있습니다. 겨울철에 감기나 독감 등에 많이 걸리는 것도 바로 이것 때문이지요. 꿀에는 면역 체계를 강화해주는 각종 비타민과 미네랄이 풍부하게 들어있습니다. 그래서 면역력을 상승시키고 감기 등의 질병을 효과적으로 예방할 수 있는 것이죠. 두 번째는 피로회복입니다. 몸이 피곤할 때 꿀물 한 잔 드시면 꿀에 있는 산화방지제가 혈액 속 당 수치를 유지할 수 있게 해줍니다. 그래서 신속히 피로를 회복하고 원래 컨디션으로 돌아갈 수 있는 것입니다. 수면을 제대로 취하지 못할 때나 고강도의 운동으로 몸이 피곤할 때 드시면 좋습니다. 세 번째, 감기 예방 및 회복입니다. 감기에 한번 걸리면 한동안은 온몸에 힘이 빠져 움직이기가 힘들 것입니다. 겨울철 꾸준한 면역력 관리로 감기를 예방하는 것이 좋지만, 이미 감기에 걸린 경우라면 빠르게 회복하는 것이 무척 중요하죠. 꿀에는 항생 및 항균 효과가 있어 몸에 침투한 감기 바이러스를 효과적으로 퇴치할 수 있습니다. 감기에 걸렸을 때는 따뜻한 물에 꿀을 섞어 드시면 좋은데요. 이때 생강이나 도라지, 배 등 감기 회복에 좋은 다른 음식과 함께 넣어서 차로 만들어 드시면 더욱 좋은 효과를 보실 수 있습니다. 네 번째, 독소 배출 작용입니다. 환경적인 문제나 음식의 위생 상태 등으로 인해 살다 보면 몸에 각종 독소가 쌓일 수 있습니다. 이러한 독소들은 당장 큰 문제를 일으키지는 않아도 장기적으로 건강을 해치는 요인이 될 수는 있습니다. 평소에 스트레스를 많이 받으시거나 유해한 환경에 자주 놓이시는 분들은 더욱 위험한데요. 꿀은 몸에 쌓여있는 각종 독소와 노폐물을 배출할 수 있게 도와줍니다. 다섯 번째는 숙취 해소입니다. 술에 들어있는 알코올은 다음날 숙취를 유발하는데요. 과음 후 뒷머리가 아프고 속이 메스꺼운 경험이 다들 한 번쯤 있으실 겁니다. 물론 일시적인 증상이고 시간이 지나면 호전되겠지만 그 시간만큼은 정말 고통스럽습니다. 그럴 때 꿀물을 한 잔 마시면 도움이 될 수 있는데요. 꿀에 들어있는 비타민과 과당이 몸에 남아있는 알코올을 신속하게 분해해주기 때문입니다.
그래서 숙취해서 빠르게 회복될 수 있는 것이죠. 이제부터 꿀과 함께 먹으면 좋은 음식을 알려드리겠습니다. 그 첫 번째로 배입니다. 배에는 피로회복과 면역기능 강화에 좋은 유기산과 비타민, 아미노산, 플라보노이드 성분이 함유되어 있습니다. 과육 중에는 유기산은 0.2% 내외로 사과산과 구연산이 대부분이라고 합니다. 그래서 몸 안의 피로 물질을 제거해주는 역할을 한다고 합니다. 배는 비타민 B1, B2 함량이 사과에 비해 많고 비타민C 함량은 과육 100g당 3에서 6mg으로 피로회복과 면역기능 강화에 매우 효과적이라고 합니다. 배는 기관지 질환에 좋다고 알려져 있듯이 감기 해소, 천식 등에 좋으며 배변과 이뇨작용을 돕는다고 합니다. 가래와 기침을 없애고 목이 쉬었을 때, 배가 차고 아플 때 증상을 완화해주며 종기를 치료하는 데 도움을 준다고 합니다. 그 밖에 해독작용이 있어 숙취를 없애준다고 합니다. 배는 80에서 90%가 수분이지만 알칼리성 식품으로 비타민과 섬유소가 풍부하다고 합니다. 뿐만 아니라 배는 칼륨 성분이 있어 체내의 잔류 나트륨을 배출시키는 역할을 하고 혈압 조절을 하는 데 도움을 준다고 합니다. 그럼 이제부터 최고의 궁합을 자랑하는 배꿀찜 만드는 방법을 알려드리겠습니다. 배꿀찜 만드는 재료를 준비합니다. 배 1개, 대추 4개, 꿀 1스푼, 생강 1쪽을 준비합니다. 대추나 생강은 있으면 넣고 없으면 꿀만 넣고 해도 됩니다. 배를 깨끗하게 씻은 후 윗부분을 4분의 1 정도 잘라 배 뚜껑을 만들어 줍니다. 과육 부분을 파서 따로 담아두고 씨 부분만 제거해 줍니다. 이때 과육을 파낼 때는 배꿀찜 그릇으로 사용되기 때문에 적당히 파주는 것이 좋다고 합니다. 속을 채울 대추와 생강을 채를 썰어 준비합니다. 미리 파놓은 과육과 대추채, 생강채를 순서대로 배 그릇에 꽉 차게 넣어줍니다. 꿀은 기호에 따라 적당히 넣어주면 된다고 합니다. 뚜껑을 닫은 배꿀찜을 찜통에 넣은 후 강한 불에 20분, 약한 불에 30분 정도 쪄주면 완성된다고 합니다. 목 건강에 좋고 달달하고 후루룩 먹을 수 있는 배꿀찜은 감기 예방에 좋은 꿀과 배가 만남으로 한약 부럽지 않은 보약이 되는 것입니다. 두 번째 꿀과 최고의 궁합을 자랑하는 생강입니다. 2014년 보고된 연구에서는 꿀과 생강 분말, 혼합물의 항균 효과를 평가한 결과 꿀 또는 생강 추출물을 단독으로 사용하는 것보다 꿀과 생강의 조합이 박테리아를 억제하는 능력이 가장 높았다고 합니다. 생강과 꿀은 다양한 암종의 항암 활성을 가지고 있다는 연구 결과들이 보고되기도 했습니다. 2015년 연구에서 꿀과 생강의 조합이 암 성장 억제에 미치는 영향을 평가한 연구 보고에 따르면 생강 추출물과 꿀의 조합이 대장암 관련 세포의 성장을 억제하는 것이 관찰되었다고 보고되기도 했습니다. 꿀은 실제로 헬리코박터 파일로리균, 대장균 등의 억제 활성을 가지고 있으며 꿀과 생강은 항산화 및 면역 기능뿐만 아니라 실제로 장내의 유익균 증가에도 긍정적인 영향을 미친다는 연구 보고들이 있습니다. 세 번째 꿀과 최고의 궁합을 자랑하는 인삼 꿀절임입니다. 인삼은 옛날부터 귀한 약재로 여겨왔습니다. 하지만 인삼은 특유의 쓴맛 때문에 먹기 힘들어 하시는 분들이 많습니다. 그런 분들을 위해 인삼 꿀절임 만드는 방법을 알려드리겠습니다. 인삼은 원기 회복 및 면역력 증진에 도움을 줍니다. 사포닌 성분이 풍부하게 함유되어 있어서 항암 효과뿐만 아니라 항산화 작용 등 다양한 효능을 가지고 있습니다. 그 밖에 혈액순환 개선, 고혈압 예방, 당뇨 개선, 빈혈 예방, 간 기능 강화, 치매 예방, 노화 방지 등 여러 가지 효능이 있습니다. 인삼은 기력을 증진하는 성분을 함유하고 있어 기력이 떨어진 사람에게 도움이 됩니다. 인삼 꿀절임 만드는 재료를 준비합니다. 인삼 10뿌리, 꿀 2kg, 유리병 1개,
먼저 인삼을 깨끗이 씻은 후 물기를 제거해 주세요. 그리고 적당한 크기로 잘라줍니다. 자른 인삼을 병에 담고 꿀을 부어주면 완성입니다. 이렇게 만든 인삼 꿀절임은 최소 한 달 이상 숙성시킨 후 먹으면 됩니다. 따뜻한 물에 타서 차로 마시면 좋아요. 지금까지 꿀과 만나면 최고의 궁합을 자랑하는 배, 생강, 인삼 등의 효능을 알아보았습니다. 그럼 지금부터 주의사항에 대해서 말씀드리겠습니다. 꿀은 우리 몸에 좋지만 고칼로리 식품으로 과도하게 섭취하면 체중 증가, 혈당 상승, 당뇨 위험 등을 일으킬 수 있으므로 적당히 드시는 게 좋아요. 꿀은 알레르기 반응을 일으킬 수 있는 꽃가루도 들어있으므로 꽃가루 알러지가 있으신 분은 주의를 요합니다. 꿀에는 다양한 영양 성분이 있지만 아직 소화 기능이 약한 아기에게는 오히려 독으로 작용해요. 박테리아의 일종인 보톨리누스균과 보토리눌 성분을 죽일 수 있는 소화 능력이 없어 식중독과 근육마비를 일으킬 수 있어요. 생강과 꿀 섭취 시 주의 사항입니다. 열성 질환, 고혈압, 양기가 성한 질환 등에는 사용하지 않습니다. 임산부도 의사와 상담 후 사용합니다. 초기 감기에는 사용하나 감기가 이미 진행되어 체온이 상승한 이후에는 사용을 금합니다. 인삼 꿀절임은 혈압이 높은 사람은 섭취량을 조절하는 게 좋습니다. 인삼 꿀절임은 1일 1에서 2회 10g 정도씩 섭취하면 됩니다. 인삼 꿀절임을 섭취할 때는 꿀이 굳어있지 않도록 꿀절임 용기를 따뜻한 물에 담가서 녹여 먹는 것이 좋습니다.